สุดจะเหลือเชื่อ มีคนบุกหลังเวที บอกว่าเป็นเอฟซีแฟนคลับของธิดาลาว เอาของมามอบให้ เอาข้าวต้มข้าวหนมมาฝากมาต้อน อยู่ข้างเวทีเพชรลำเพลินมื้อก่อนหน้านี้ ทักทายสบายดีเอฟซีแฟนคลับทุกๆ ท่านก็แล้วกัน เฮายังอยู่กับกระแสฮือฮากระแสโด่งกระแสดังของน้องธิดาลาว ลูกสาวของพ่อๆ แม่ๆ เอฟซีแฟนคลับทั้งสองฟากฝั่งแม่น้ำของ บ่คิดบ่ฝันว่าพวกเฮาจะได้เห็นภาพบรรยากาศแบบนี้ เพราะว่ามื้อที่ไปรับเชิญคอนเสิร์ตเปิดวงเพชรสะออนหมอลำคอมโบของผู้ใหญ่บ้านสายจวด เป็นเขาเอิ้นว่าเป็นงานปิด เฮ็ดกลุ่มปิด บ่มีซื้อบัตรจองตัว บ่ได้ล้อมสังกะสง บ่ได้ล้อมสังกะสี น้องอยู่สารคามเนาะ น้องอยู่สารคาม แต่ว่าก็เดินทางไกล ท่านผู้ชม เดินทางไกล เดินทางไกลเติบเด้ ไปที่สำนักงานของเพชรลำเพลิน แล้วสิ่งที่น่าแปลกประหลาดใจที่สุดนั่นก็คือ บ่คิดบ่ฝัน บ่คิดบ่ฝัน ว่ามันจะเกิดปัญหาแนวนี้ขึ้นมา มันบ่แม่นปัญหาเด้ เกิดเหตุการณ์แบบนี้ขึ้นมา ขอใช้คำว่าเหตุการณ์ซะ ท่านผู้ชม เอฟซีแฟนคลับ บางคนก็ว่าน้องธิดาลาวบ่โด่งบ่ดัง ฮ้องเพลงก็ส่ำหมาเยี่ยวสังกะสียังม่วนกว่า สิฟังน้องธิดาลาวฮ้องเพลงให้ไปฟังหมาเยี่ยวใส่สังกะสีม่วนกว่าซ้ำเด้ แต่เป็นหยัง หลายคนก็เว้าแบบนี้ แต่พวกเจ้าสังเกตบ่ ว่าน้องบ่ดัง น้องไปขึ้นเวทีใด มันก็จะมีเอฟซีแฟนคลับตามไปให้กำลังใจทุกเวที คันว่าน้องบ่ดังนี่ น้องอยู่สารคามเนาะ แม่นน่ะ สารคามบ่ น้องก็สิโด่งสิดังอยู่แต่แถวบริเวณบ้านสารคามมันตั๊ว อันนี้น้องไปแขวงนั่น น้องไปจังหวัดนี่ เอฟซีมีเต็มทุกจังหวัด มีเอฟซีทุกจังหวัด อันแนวนี้บ่เขาว่าบ่ดัง อันนี้บ่เขาว่าเสียงบ่ม่วน อันคนที่ว่าเสียงบ่ม่วนเนี่ยมีประมาณสามสี่คน แต่คนที่ว่าเสียงม่วนนี่มีเป็นแสน ท่านผู้ชมเอ้ย ผู้ใดมาหาน้องธิดาลาวก็แม่นเอาขนม เอาของต้อน เอาของฝากมาให้ พร้อมย่องยอสรรเสริญ โอ้ คือฮ้องเพลงม่วนแท้ อายุ 11 12 ปี คือมาเก่งป่านนี้ เสียงมีพรสวรรค์อีหลี เนี่ย คนเขาฟังเป็น คนเขาหูดี แต่ว่ามันก็จะมีกลุ่มหนึ่ง กลุ่มที่คนหูบ่ดี ลักษณะคือหูบ่ดี หูพิกล หูพิการนั่นละ เออ หูพิกล หูพิการ เออ มันก็สิว่าแนวนั้น มันก็สิว่าแนวนี้ โอ้ย ท่านผู้ชม เอฟซีแฟนคลับ เออ แนวใดก็อย่า ในบนเส้นทางทุกสาขาวิชาอาชีพ ถ้าหากว่ามันบ่มีพวกเปรต พวกหมู่มารมาขัดมาขวาง มันก็จะบ่มีความเจริญไปหน้าจักเทื่อ ท่านผู้ชม เอฟซีแฟนคลับ อันนี้คือเรื่องราวที่มันเกิดขึ้น แล้วคนบ่ได้มาน้อยเด้ มาก่อนล่วงหน้าสองคน เป็นแม่ผู้หญิงสองคน หลังจากที่ลงเวทีมาน่ะ แล่นมาหา ก็คิดว่าจะมีแต่สองคนสองท่านนั่น มาอีกสองคนเป็นสี่คน อีกสองคนสามคนนี่แหละ จับธงสองธงมาส่ำฝ่ามือนี่แหละ แนบใส่กันมา ย่างมากับเมียเพิ่นเด้ ย่างมา เว้ามาเลย ยอมือใส่เลย เอ็นนี่เอฟซีเด้อ เอฟซีเด้อ นี่ ฮู้จักธิดาลาวเบิ่งแหม ขนาดไปเวทีของเพชรลำเพลินไปครั้งแรก บ่ได้ไปก่อนหน้านี้จักเทื่อ นั่นแสดงว่าอยู่แถวบริเวณบ้านแพง ก็มีเอฟซีแฟนคลับของน้องธิดาลาว ทั้งๆ ที่บ้านแพงน่ะ มีหมอลำเป็นสามสี่วง มีทั้งสาวน้อยเพชรบ้านแพงวงหนึ่งวงสอง มีทั้งเพชรลำเพลิน มีทั้งบัวริมบึง มีทั้งอีหยังต่างๆ นานา สี่ห้าวงพุ้นน่ะ แต่เขาฮู้จักธิดาลาว ให้ทุกคนไปชมคลิปนี้ คันบ่เชื่อไปเห็นกับตา ว่าข้อยขี้ตั๋วหรือบ่ ไปชมพร้อมๆ กันเลย โอ้ ได้ขนมถืกใจยิ่งเราแล้วบัด รือยัง เห็นกับตาได้ฟังกับหูแล้วบ่ เพิ่นบอกว่าเป็น FC เป็น FC ว่าซั่น ติดตามมาดน ติดตามมานาน นี่ ข้อยอยากให้ทุกครั้งที่ขึ้นเวทีนะ เนาะ ที่ขึ้นเวทีอยากให้ใส่ผ้าซิ่นเป็นเอกลักษณ์ เนาะ ผ้าซิ่นเวียงแพ ต่อนี้ไปคันเป็นไปได้ฝากแม่ๆ FC แฟนคลับ คันถ้าจะสั่งตัดชุดให้ธิดาลาว ขอให้เป็นชุดแบบลาวๆ แต่ให้เป็นชุดแบบ ชุดลาวแบบร่วมสมัย เนาะ สามารถเอาไปขึ้นเป็นหมอลำได้ เพราะอยู่ทางฝั่งลาวเฮานี่เนาะ มาสังเกตเบิ่งชุดลาวของพวกเฮานี่ โอ้ย ชุดมูลค่าสี่ห้าหมื่น ชุดเป็นแสนบาทก็มีหลาย ชุดงานดองงานแต่ง และแต่งโตมายิบมายับ เฮ็ดแบบทรงลวดลายคล้ายๆ คือหมอลำก็มีหลายถมเทไป แต่ว่ามันราคาแพง เพราะมันใช้ด้วยทองคำเป็นโตมาปัก เป็นโต เขาเอิ้นว่าแซวนะ ถักแซว เอาไหมคำเป็นโตมาถักแซว ราคาเริ่มต้นนี่คือผ้าเวียงนี่ คันอยู่หลวงพระบางถืกสุดนี่ก็ 100 เนาะ ต่ำสุดก็ 100 คันถ้ากรณีว่าเอาไหมธรรมดา เอาเส้นฝ้ายธรรมดาก็ราคาเริ่มต้นก็สิประมาณอันน่ะ 500 บาท แต่ถ้าเป็นไหมคำ ไหมฝรั่งนี่ราคาต่ำสุดก็หลักร้อยขึ้นไป ท่านผู้ชม ลองเอาเบิ่ง เพราะอันนี้ก็ถือว่าเป็นเอกลักษณ์ คนจะจื่อหน้าจำตาน้องธิดาลาวได้ดีกว่าเก่า อันที่หนึ่ง ชื่อก็บ่งบอกว่าธิดาลาวก็เป็นคนลาวเนาะ ที่พ่อภูตั้งให้ อันนี้คือสุดยอดแล้ว ขอชมเชยเนาะ แล้วก็การใส่ผ้าซิ่น การใส่ผ้าถุง มันก็จะเป็นเอกลักษณ์ประจำโตอีกอันหนึ่ง ซึ่งมันจะแตกต่าง จะบ่ค่อยมีศิลปินอยู่ทางภาคอีสาน ศิลปินหมอลำ ใส่แบบนี้ขึ้นเวที คันถ้าเฮาเฮ็ดแบบนี้ขึ้น ทุกมื้อนี้คนมักสิ่งของที่แปลกใหม่ แปลกหูแปลกตา หมอลำจะนุ่งสั้นๆ นุ่งกระโปรงสั้นๆ ขึ้นเมือเต้นเยาะเต้นยอง แต่ธิดาลาวอาจจะใส่ผ้าซิ่นเป็นเอกลักษณ์หรือบ่ แต่เว้าแนวนี้ก็บ่หมายความว่าบ่ให้ใส่ชุดเพชรที่ตัดมา ใส่ผสมประสานกันเนาะ ผสมประสานกัน แต่ว่าก็อย่าลืมชุดแบบนี้ ที่ทุกมื้อนี้เฮ็ดแบบนี้ก็ถือว่าได้เรื่องแล้ว โอเคแล้ว ที่ไปขึ้นกับเพชรลำเพลิน เพิ่นก็ใส่ทั้งปรารถนา ทั้งธิดาลาว เป็นเอกลักษณ์ เก๊าผมเวียงแพ นุ่งซิ่นนี่เฮาว่า ท่านผู้ชม FC แฟนคลับเนาะ อันนี้ก็ขอชมเชยเด้อ เดี๋ยวไปฟังคำคิดคำเห็น FC แฟนคลับเพิ่นว่าจังไดเนาะ โอ้ คนลาวมาเลยเนี่ย ธิดาลาวงามแท้ ว่าซั่นเด้ เห็นภาพแล้วอบอุ่นหัวใจเหลือเกิน พ่อๆ แม่ๆ FC มาหาสุดยอดมาก ว่าซั่นเด้ สุดยอดครับ FC อีหล่า เบิ่งแหมทุกคน ผู้ต่อมาก็บอก โอ้ย สุดยอดอีหลี ว่าซั่นเด้ ป๊า เห็นแล้วอบอุ่นหัวใจ น่ารักมาก ว่าซั่นเด้ รักคุณครับ ว่าซั่น ป๊าโธ่ Hello ซั่น beautiful love you ว่าซั่น ส่งมา ลิงได้แนวมักแล้ว ว่าซั่น น่าฮักทั้งคู่เลย แฮปปี้ แฮปปี้ ว่าซั่น โอ้ย นี่คือคำคิดคำเห็น มีประมาณ 20 ปลายกว่าคำคิดคำเห็นที่เข้ามานี่ บางคนอาจว่าบ่โด่งบ่ดัง แต่ไปใสมาใส มีคนแล่นเข้ามาทักมาท้วง อันนี้ก็ถือว่าเฮาประสบผลสำเร็จแล้วแหละ ถือว่าเฮาโด่งเฮาดัง พอส่ำใดส่ำหนึ่งแล้วแหละ คันเฮาบ่โด่งบ่ดัง บ่มีคนฮู้จักเฮาแน่นอน ฝากไว้ให้คิด ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา มีคำตำหนิติชมคำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี